오! 나이스! 나이스겠지! 내꺼 다 내꺼! 오디공기! 가보자! 아 뭐야! 아 뭐야 박쌤! 아 짜증나? 왜 갑자기 나한테 짜증나는데? 너가 내 오뚜기 다 뺏어갔잖아! 야 그건 오뚜기 까기에서 너가 친 거잖아! 내가 친 거여 너 그렇지! 다 가져가는 게 어딨어! 너는 졌으면 결과에 승복해야지! 왜 이렇게 스포츠맨십이 없냐? 다시 해! 오뚜기 까기! 오뚜기 공기로 해! 그럼! 오뚜기 공기? 그건 더 자신있지! 덤벼! 까부지마! 안 내면 진다! 가위바위보! 가위바위보! 아! 졌다! 너무 신나! 오뚜기 공기 내가 뭔지 안다! 너 두 개 걸었지? 나 두 개 걸고 한다! 하나 짚고! 하나 걸고! 하나 짚고! 하나 걸고! 이걸 세 개 다 하는 거지? 나 잘하지? 어? 좀 하잖아! 마지막! 다 됐다! 여기까지 통과했으면 뒤집기 해서 가져가는 거지? 아씨 내 오뚜기! 뒤집기 해서 가져간다! 하나 둘 셋! 두 개 밖에 못 집었잖아! 이건 내 거다! 오뚜기 뺏겼다! 이번엔 내 차례지? 너 거 두 개 걸어! 내 거 두 개 걸고 한다! 하나 짚고! 쎄! 가라! 오케이! 나도 좀 한다고! 마지막까지 성공한다! 제발! 뒤집기 해서 망해라! 뒤집기 간다! 이야! 아! 제발! 하나라도! 하나도 못 잡았네! 예쓰! 하나도 못 가졌네! 으악! 진짜 똥손! 내 차례다! 내가 이겨주지! 이건 다 내 거야! 어? 마지막 뒤집기? 이씨! 안되는데! 어? 선생님이다! 아! 저게 내 거다! 내 거! 아! 내 거다! 저게 내 거! 너희들 연습 안 하고 뭐하고 있어? 어? 어! 선생님이잖아! 그! 그게! 그게! 오뚜기 같고 놀고 있어? 저 혼자 그런게 아니라 오오오오오티도 그랬는데! 비키가 왜! 연습하고 있는데 비키는! 뭐야? 너 오오오티기 같이 놀고있다가 혼자 내 빼기야? 빨리 가방에 넣고 연습해! 좋아 오늘도 신나게 어떻게 공기놀이하기 대사공 가만 안 더 키키키키 저 하늘의 날처럼 수놓은 별처럼 반짝이는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지저귀는 새처럼 산타